台語字真趣味，鄉親啊，精差，台語按呢寫，精差，華語的相差、誤差、差別、差異，台語就是精差。我共伊拜託甲按呢，都精差無共跪落去爾爾，伊也是毋答應。羽毛球冠軍賽，雙方的程度精差無偌濟，真有拼。學校畢業出社會，慢慢仔體會著學校所學的，佮現實的社會有精差。看袂出這兩件藝術品有啥物精差，但是價數哪會差遐濟？啊，咱佮阮，定佮拍，精差佇佗位？台語字真趣味，攏捌介紹過。精差的精，阿嬤80歲啊，也真精。精精工，這个囡仔誠精工，真𠢕看人的目色。精走精，伊做生理失敗，太太閣綴人走，雙重打擊，規个人攏走精去。精精生，你這个精生豬狗不如，竟然做出這款罪惡重大的代誌。今仔日的台語字，精差實在真趣味。